హోలీ సెలబ్రేషన్స్ అయితే అయిపోయాయి. లెట్స్ గో టు ద స్విమ్మింగ్. వచ్చేస్తున్నా. They call him the cool angry man, super Andhra Telsa. It's the time for the toll and the beat. Come on, karo jalsa. Jalsa. Yo. Yo, he's the man, yo, the Jackie Chan. He's the king of the Andhra. This place is a super groovy Hyderabad, and she is the girl Sandra. Hai sari gama padanissa, aur karo zara jalsa. Jalsa. Hai sani dapa magaressa, aur karo zara jalsa. Jalsa. చూసాడుగా ఏంటి బాబా అన్న ఇంకోసారి తుఫానే తలుపులు తడితే ఎలాగ వినబడుతుందో అది తెలియకపోతే చూడరా బాబు, హీజ్ అ హ్యూమన్ సునామీ. రే అండ్ ఎవరికైనా చూపించండి రా, వదిలేయకండి రా బాబు అని అలాగా కూర్చోబెట్టి చెప్పండి రా, వదిలేస్తారేట. నిస్సా అరే కరో జరా జల్సా. One more time. జల్సా. That's right. హైట్ ఎంత ఉంటాడో మొత్తానికి బావి దగ్గరికి అయితే వచ్చేసాం డార్లింగ్స్. అలా మౌంట్ ఎవరెస్ట్ అవుతాడు, ఫైట్ ఏం చేస్తాడో అని సరదా పడితే స్ట్రెచర్ తనై సరాసరి వార్డుకి చేరుస్తాడు. మీరేంటో మీ విధానాలేంటో ఇప్పటికి నాకు అర్థం అవరో బాబు. సారీ గమ పదనిసా అరే కరో జరా జల్సా. Yo. Everybody on the floor. Swing, bara lady, sugary baby, kiss and caress up the maybe. Let's have a fun in the sun. Hotter your fun, let your ecstasy. Sugary baby, kiss and caress on a maybe. Let's have a fun in the sun. అమ్మా జర్రు ఉంటే చచ్చిపోతుంటరా. Run మన వాడనుకుంటే చెలికాడవుతాడు, విమానమై భుజాలపై సవారు చేయిస్తాడు. పగవాడనుకుంటే విలుకాడవుతాడు, ప్రమాదమై క్షణాలలో సేవలు పుట్టిస్తాడు. పూలను తెచ్చి పెట్టమంటే తోటలని తోలుకొస్తాడు, యమ పాసం వచ్చి పెక చుట్టుకుంటే దానితోటి ఊయలుగుతాడు. సారీ గమ పదనిసా అరే కరో జరా జల్సా.